హాయ్, దిస్ ఇస్ దీప్తి. ఈరోజు మనము శ్వాస సుధా గుళికల గురించి చెప్పుకుంటున్నాం. అవి చూడండి ఎలా ఉంటాయో. వీటిని ఎలా చేసుకోవాలో తయారీ విధానం చూద్దాము. ఇది దాల్చిన చెక్క పొడి అండ్ మొత్తం మిక్స్ చేశాక ఈ మిక్చర్ ఇలా తయారవుతుంది. ఫస్ట్ మనం దానికి కావాల్సింది ఇంగ్రీడియంట్స్ని చూద్దాము. దాల్చిన చెక్కను తీసుకుందాము, వాటిని దోరగా వేయించుకుందాము. తర్వాత లవంగాలు, దాల్చిన చెక్క అంటే ఐడియా ఉంది కదా, ఇలా ఉంటుంది, పట్టా అని కూడా అంటారు. ఇవి లవంగాలను కూడా తీసుకొని వేయించుకుందాము. 50 గ్రాములు లెక్కను తీసుకున్నాను నేను. 50 గ్రామ్స్ దాల్చిన చెక్కను తీసుకొని అలాగే 50 గ్రామ్స్ పసుపు కొమ్ములు, లవంగాలు కూడా దోరగా వేయించాలి. ఒక 50 గ్రామ్స్ తీసుకొని ఇవన్నీ పొడులు చేశాక ఇలాగా ఒక జల్లెడ తీసుకొని జల్లించాలి, అంటే మెత్తగా రావడానికి. ఇది జాపత్రి అంటారు దీన్ని. చూడండి ఇలా ఉంటుంది. ఈ జాపత్రిని కూడా ఒక 50 గ్రామ్స్ తీసుకున్నాను. వీటన్నిటిని మెత్తగా పొడి చేసి ఇలా జల్లించి పెట్టుకోవాలి, వేయించి పొడి చేసుకోవాలి, గుర్తుపెట్టుకోండి. వీటిని శ్వాస సుధా గుళికలని అంటారు. ఇది ఒక 5 గ్రామ్స్ గోళీల లెక్కను తయారు చేసి పెట్టుకొని డైలీ మార్నింగ్ అండ్ సాయంత్రం వేసుకుంటూ చప్పరిస్తూ తినాలి. పిల్లలకి కొంచెం తక్కువ మోతాదులో వేయాలి. ఇది ముక్కు, గొంతు, శ్వాసకోశ, గాలి ఆడకపోయినా, ముక్కు నుంచి నీరు కారడం ఇలాంటి సమస్యలకి చాలా యూస్ఫుల్ ఇది. అలాగే నెక్స్ట్ ఇంగ్రీడియంట్ ఇది వచ్చి బెల్లం అంటారు దీన్ని. పాత బెల్లం లేదా తాటి బెల్లం అని అడిగితే ఇస్తారు. ఇవన్నీ ఒక్కొక్క ఇంగ్రీడియంట్ విడివిడిగా తీసి పెట్టుకున్నాను చూడండి. వీటన్నింటిని 50 గ్రామ్స్ లెక్కన మనం తీసుకొని ఒక్కొక్కటిగా కలుపుకోవాలి, మిక్స్ చేసుకోవాలి. మనకి ఓపుకుంటే కనుక అలా రోట్లో వేసుకొని కూడా దంచుకోవచ్చు, లేదంటే మిక్సీకైనా వేసి పట్టించుకోవచ్చు. నెక్స్ట్ మనం ఒక్కొక్కటిగా పొడుల్ని తీసుకుందాము. 50 గ్రామ్స్ దాల్చిన చెక్క పొడి తీసుకుందాము. అయితే మా ఇంట్లోకి 10 గ్రామ్స్ లెక్కన తీసుకుంటున్నాను. ఇట్లాగా ఒక స్పూన్ ఫుల్గా తీసుకుంటే 5 గ్రామ్స్ అవుతుంది. ఇలాగా ఒక్కొక్కటి దాల్చిన చెక్క పొడి 50 గ్రామ్స్, పసుపు కొమ్ముల పొడి 50 గ్రామ్స్, అలాగే లవంగాలు దోరగా వేయించిన పొడి ఒక 50 గ్రాములు, జాపత్రి పొడి కూడా ఒక 50 గ్రాములు, వీటిని కలిపి మొత్తం 200 గ్రాములుగా తీసుకొని, అలాగే పాత బెల్లాన్ని, ఆ బెల్లం మాత్రమే 200 గ్రామ్స్ తీసుకొని కలిపి నూరి నిల్వ చేసుకోవాలి. వీటన్నిటి మిక్స్ చేసేసి నూరి మనము రౌండ్గా అయినా చేసుకోవచ్చు, లేదా ఇలా పొడిగా ఉంచుకొనైనా మనకి 5 గ్రామ్స్ మోతాదు లెక్కనైనా చప్పరిస్తూ తినొచ్చు. పిల్లలకైతే ఒక 2 గ్రామ్స్ అలా ఇవ్వచ్చు. ఈ సీజన్లో ఏంటంటే ప్రతి ఒక్కరికి చిన్న పిల్లల కానించి పెద్దల వరకు నెమ్మి చేయటం, లేదంటే ముక్కు, గొంతు, శ్వాసకోశ సమస్యలు వస్తున్నాయి కదా, గాలి ఆడకపోయినా ఇటువంటి ఏ సమస్యలైనకైనా ఈ మందు అనేది చాలా ఉపయోగపడుతుంది. ఇది చేసి మనం నిల్వ చేసి పెట్టుకుంటే ఇది పాడవడం అంటూ ఏం జరగదు. చాలా యూస్ఫుల్ రెమెడీ. నేను ఇంట్లో చేసుకొని మా పిల్లలకి మా ఇంట్లో వాడుతున్నాం కాబట్టి ప్రతిదీ నేను ఇంట్లో చేసి మీకు చెప్తాను, నమ్మొచ్చు. మీరు కూడా చేసుకొని యూస్ చేసుకోవచ్చు. ఇది ఆయుర్వేదమే, చెడ్డేం కాదు. చూడండి, పిల్లలకైతే ఇలా కొంచెం తీసుకోండి, ఒక 2 గ్రామ్స్ అలాగా. పెద్దలకైతే కొంచెం ఎక్కువ 5 గ్రామ్స్ తీసుకోవాలి, లేదంటే మనం గుళికలుగా అయినా రౌండ్గా ట్యాబ్లెట్స్ రూపంలో అయినా చేసుకోవచ్చు వీటిని. ఇదండి ఈరోజు వీడియో. మా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.